বুঝছো কি? অনেক সহ্য করছি, আর নায়। ও আব্বা, বাড়িত আইয়া আমারে যে পাইন না, তে কান্দি পারে। এই বেটি, কান্দিলে তুমি। সালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। এই কিতা রে, তুই আমার কথা খাইলে হলে। ও চাচা, পপিরে লইয়া কইতা কিয়া হবা? কিতা গো পপি, কিতা অইছে? ও দেখো না আফজল ভাই। আহা, এরে হুনো, হকলরে আপন ভাবিও না। কিছু মানুষ আছে নিজর মাঝেও দুশমন থাকে। কটাই চাচা, আমারে দুশমন ভাবিলিলায় নি বা তুমি? ও সোনামাই, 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 সোনামাই গো। এই তুই আমার আপন অইলে কই থাকি? আমার ফুড়ির বিয়া ভাঙ্গা লাগি কম তকদির করছো না রে বউ। বাবা, আমি তো তাইরে বালা পাইতাম বা। দিলাইলা জুয়াখুরর গেছে বিয়া। আর কইও না রে বা আফজল ভাই। আহা, আর কওয়া লাগতো না, জুয়াখুরর ঘর থাকি আমার ফুড়ি আনলাইছি। বউত সহ্য করছি, আর নায়। ওটার লাগি তাইরে না কইয়া লইয়া আইতা আছলা নি বা? সর্বনাশ, ইলা আনা কইয়া আনা মানে বাংলাদেশ দণ্ডবিধির 400। কিতারে খরখরির ফুয়া, তুই কিতা আমারে আইনর ধারা হিকাইরে নি? কটাই মিয়া ফ্রিডম ফাইটার। ও আব্বা, আমি যাইগি রে বা, আইয়া বাড়িত না পাইলে কান্দি। খবরদার, আর করে দিয়ে খড়া মারবে না, বুঝছস নি? আমি তারে 3 মাসর আলটিমেটাম দিলাম, এর ভিতরে যদি জুয়া না ছাড়ে তে দফা রফা। ও কটাই চাচা, রুবেলরে যদি পপিয়ে তালাক দিলায়, তে আবার বিয়া দিবায় না নি? দিলে দিতাম পারি, না দিলে কুমড়া বিছর লাখান রাখি দিমু। তোর সমস্যা নি হালার ফুয়া? না বা, কইছলাম আর কি, আমি তো এখনো বিয়া করছি না। ও হরহরির ফুয়া রে, রে হুন, জুয়াখুরে আর বেকারে সমান, তার বাদেও 3 মাসর ভিতরে যদি কামো লাগতায় পারো, তে তুমার বিষয়টা আমি বিবেক বিবেচনা করমু। ও আব্বা, ইতা কিতা কও? তুমার মাথা নষ্ট অই গেছে নি? নষ্ট নায়, হাছা কইরাম। আমি রাজি কটাই চাচা, 3 মাসর ভিতরে কামো লাগি যিমু। আর হুন, রুবেল গুলামর ফুয়ারে পাইলে কইস। আমরার বাড়িত আমি আছি, আমারে আইয়া নিতা। এ হুন রে, আইজ কিবা বাড়ি বাড়ি মাথা ফাড়ি ফালাই দেইছি না। তোরে নিতো কিতা গো, আমি আনিলাইছি একবারে। আমি বুঝছি কটাই চাচা, তারে পাইলে আমি খবর কইমু নে। খবর নায়, সুজা কইবায়। এই জুয়াখুরর ঘর থাকি আমার ফুড়ি আনিলাইছি। 3 মাসর ভিতরে যদি জুয়া ছাড়তে পারে, তে দেখমু, নাইলে কুন্তা নাই। ও আব্বা, আর একটা বার সুযোগ দিলাও রে বা। তারে তো আমি কইলাম, 3 মাসর ভিতরে যদি কামো লাগতে পারে, তে একটা বিবেচনা করমু। ও আব্বা। হা, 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 বেমরাইস না, আয়, আয়, আয় দেখি। হ্যাঁ, আমি আমার পপিরে পাইতে অইলে রুবেলরে আমার রাস্তা থাকি আউট করতে অইবো। এই, ও বেটা, দামান, অনো খাড়া অছো, কিতা বেটা? সালাম আলাইকুম, চাচা নি? চাচা রে বা, বড় পেরেশানির মাঝে আছি। কিতা বিষয়? বিষয় তুমারে কিতা কইতাম, অখন যাইরাম তুমার বাড়িত। তুমার ভাইয়ে পারে নি আমার বউ গুতা ছিনতাই করি আনিতো? ইয়াল্লা, ই কিতা কও বেটা? ওই বা, অখন তা জিকাইতাম যাইরাম বেটারে। অইছে বেটা, মাথা ঠান্ডা করো, বুঝছো নি? যত তারপরে তুমার হউর, আমারও ভাই, অখন ঘটনা কিতা অখান খুলিয়া কও আমারে। ঘটনা অইলো, কাইল রাইত 11টার সময় ভাত উত খাইয়া রাইতে আমি বারইয়া গেছি। আইতে আইতে একটু আমার লেট অই গেছে, সকালে 8টায় আইছি, আইয়া দেখি তাই ঘরো নাই। অউ জিকাইলাম বুলে সুন্দর আলী চাচারে বুলে আমার বউ কই? অউ চাচিয়ে বারইয়া কইরা সকালে তো কটাই মিয়া আইয়া ফাত পাতি ডাকাইয়া তোর বউ লইয়া গেছে গি। অউ নিলো কেনে, কুন কারণে, বিষয় কিতা, আশয় কিতা, একটু খুলিয়া বিশ্লেষণ করো তো, নায় বুঝবি না কিতার লাগি ঘটনা ঘটলো। আমি অখন অততা কইতাম পারতাম না, আমার মাথা নষ্ট, আমি গিয়া কটাই মিয়ার আগে খাইলিতাম। ইয়াল্লা, ইয়াল্লা, হর, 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 আস্তে মাতো, ওবা, আমার বউ আনতো, কেনে আনতো, আমার দুষগুন তো দেখিয়া আমারে কইয়া বর্তাইয়া আনতো না নি বা। আমি সকালে আইয়া দেখি আমার বউ ঘরো নাই, আমার চাড্ডা খারাপ অইতো না? না, হি বুঝছি, গুলামে ই কামখান কিলা করলো, হি দামান কুটুম করি কথা, ইখান তো দেখরাম, আমি চিন্তা করি দেখরাম, আমার ভাই ইয়া তো আমরার বংশর মান সম্মান মারাত খাড়া অইছইন, কেনে ইখান করলো আমি জিকাইমু নে। তুমি তো আমার চাচা হউর, এখন যেহেতু তুমারে ইনো পাইলিছি রে বা, তুমি কও চাই আমি আগুয়াইতাম নি না, অনো সমাধানটা তুমি দিয়া দিলাইবায় আমারে। আমি যদি আগুয়াই রে বা, বেড়াছেড়াটা লাম্বা অইযিবো। না, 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 আমিও এটা সমাধানর ফয়সালাত যাইমু, কুন কৌশলে যাইতায়, কিলা কিতা করতায়, আমি বুঝাইয়া দিমু। তুমার চউখেও লাগে রাস্তা, রাইত উজাগরি করছো, এখন যদি যাও একটা অঘটন ঘটি যিবো। এক কাম করো দামান বেটা, আইও আমার লগে আমার বাড়িত, আর তুমার চাচিরে লইয়া একটা পরামর্শ করমু নে কেমনে কিতা করা যায়। তার লগে তো আমার শনাক্ত নাই, যে বেবাট আমার ভাই। কিতা করতাম, যাইতাম কিনি? আচ্ছা, ইখান অবশ্য হাছা, তুমি আমার চাচা হউর, আর তুমার কথা যদি নাও মানি রে বা, মাইনষে কইবো বেয়াদব। আচ্ছা, তে চলো। যাইমু রে বাবা, বুঝছো নি? অইলে আমার একটা কথা আছে। ইয়ে, কউক্কা। আমার কথা অইলো, মনো করিলাউক্কা নানি, আমার তো কটাইর লগে তেমন একটা খায় খাতি নাই, যতউ আমার ভাই অউক, আমি যাইও না। ইখান আমি জানি। অখন অইছে কি, তুমি তো জানরায় ই বাড়ির দামান কুটুম, অখন অইছে কি, যেহেতু আমি যাইমু, আমরা যেখান কইমু নানি, অখান মানা লাগবো রে বাবা। আমরার কথা মতো তুমি কাম করা লাগবো, দেখবায় তুমার হকলতা অইছে। কিতা বুঝছো, মানবায় নি? অত সময় রে বা চাচা, তুমি আমার মাতখানও বুঝলায় না। আমি যে কটাই মিয়ার বাড়িত রওয়ানা লইছলাম, আমি কিতা কটাই মিয়ার বাড়িত গেলাম অনে নি? আমি তো পয়লা তুমার গেছেউ গেলাম অনে বা, কারণ আমি জানি আমার মন্তাজ চাচার আলাদা মাথাত একটা বুদ্ধি আছে। এরলাগি আপনার বুদ্ধি লইয়া আপনে যেখান কইবা, আমার চাচিজিয়ে যেখান কইবা, আমি অউ পরামর্শ চলমু রে বা। আচ্ছা, আচ্ছা, আচ্ছা। এই ফকির বা, ফকির বা, ওই বাড়ি, বাড়ি। খেলা আমার ফুড়ি দেখি। এই। দামান বেটা কই? লই আইছি, লই আইছি, গুড বাদ বাদ ছিল। ওই চল। পাখা নিত আইছি না গো মাই, আব্বায় জোরে ধরিয়া লইয়া আইছইন। জোরে ধরিয়া লইয়া আইছইন? কিতা গো, কিতা অইছে? গুলামর ফুয়ার কপাল ফুটছে। কতদিন তারে কইছি বুলে জুয়া ছাড়তো, হে আরো আমার সামনে বাজারো বইয়া তীর মারে। অতার লাগি তুমি ফুড়ি লইয়া আইতায় নি? অখন যুদি ইতা মানষে হুনে, তে তো শেষ, তালুকদার বাড়ির মান সম্মান যা আছে সব তো ডুবি যিবো। মান সম্মান কুনতা রাখের নি গুলামর ফুয়ায়, তীর খেলাইয়া। অউ কই আমিও থুড়া মারি দেখি। তুমি দামানরে বুঝাইতায় পারতায়, শাসন করতে পারতায়, কইতায় পারতায়। তুমি ফুড়ি ইলাখান লইয়া আইলা কিলাখান? আচ্ছা কও চাইন, অখন যুদি ফুড়িগু দামান্দে নেয় না, ফুড়িগুর কিতা অইবো? কিতা অইতো? তারে 3 মাসর আমি টাইম দিমু। 3 মাসর ভিতরে যুদি হে জুয়া ছাড়তো পারে, তে তার গেছে ফুড়ি ফিরাইয়া দিমু, নাইলে অইন্য বায় আঙ্গা দিলাইমু। ফুড়িরে আরেকখানো দিলাইবায়, ইতা কিতা মাতো? ও আম্মা, তাইন আফজলর কথা কইরা, আফজলরে ফটো পাইছলা, আফজল ওকে উসলাইয়া দিছে। এরে হুনো, পাগলামি করিও না, টপ পারি তুমি দামানরে ফোন একটা দেও। খবরদার কইলাম, ভুলেও গুলাম বাইচ্চারে ফোন দিবায় না, না করলাম। ফোন দিবার কাম নাই, তাইন কিবা এবো জানছইন না, জানবার আগে আমি বাড়িত যাইগি। এই, এই, যাস কই? কুনানো যাইতে? এরে হুনো ভাইয়া। ও ভাই, ওরে, ওরে, যা। ইতা কিতা লাগাইছো তুমি? বাড়ির মান সম্মান মারিলিতায় নি? মরলে মরি যাউক, মান সম্মান লইয়া পথে ঘাটে আটা যায় না। কিতা কও আটা যায় না? তুমি কেনে পথে ঘাটে আটতে পারতায় না? কিতা মাতো ইতা? তুমি তো রাস্তাঘাটে আটো না, আমি রাস্তাঘাটে আটলে 14টা বিচার দেয় মানষে আমার এই বিরুদ্ধে। আচ্ছা অইছে, অশান্তি করিয়া লাভ নাই। তুমি দামান্দরে ফোন দেও, আমি বুঝাইমুনে। বউত বুঝাইছি, কটাই মিয়ার সারা ইলিম জানিয়াও কাম আইছে না। অবায় বুঝাইয়া গেলে হবায় গিয়া জুয়াত বই যায়। অতার লাগি তুমি ফুড়ির জীবন নষ্ট করিলিতায় নি? দেখো, এক সময় কিবা ইতা ছাড়ি দিবো, ভালা অইযিবো। তুমি পাগলামি কইরো না ইলাখান। খবরদার কইলাম, যুদি খালি ফুড়ি বারইয়া দিবো তো খুব অসুবিধা অইবো, কইলাম। কিতা কি? ও আম্মা, তুমি আব্বারে বুঝাও, আমি আই। ও বেটি, উবা, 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 উবা। ইলা তোর বাপরে না কইয়া যাইস না রে গো মাই। নাইলে বাদে আমারেও বিদায় করি দিবা। ও আম্মা, আমি কিতা করতাম গো? তাইন যুদি আমার বাড়িত আইয়া না পাইন, তে কান্দিবা। তাইন আমারে যে ভালা পাইন। আচ্ছা, চিন্তা করিস না অতটা। দামান যুদি অনো আইন, আমি বুঝাইমুনে। অখন ঘরো আয় রে গো মাই, তোর বাপে বুঝাইবে তো? বুঝাইমু বেটা, ইলা যাইবে কিলাখান, তোর বাপে ঘরো থইয়া গেছইন আমার কাছে। আমি জবাব দিমু কিতা বাদে। না বেটা, সম্পর্কে আমি তোর চাচা অউর লাগি, বুঝছস নি? মন্তাজ আলীয়ে যে বুদ্ধি দিবা না নি, বুদ্ধি কামো লাগাইতে পারলে এক বাড়িয়ে ছক্কা। ও ভাইয়া, ও ভাইয়া, ইতা থাকি আমার বউর আরো ভালা যুক্তি জানা আছে। ও বাতেশা। ও বা, চাচা, আমি আইরাম। কানো যে, এ বেটা, ও ভাই, ও ভাইয়া, গুলাম বাইচ্চা কানো যাইরা? পপিরে লই আইবা। ও বাবা, পুতরে যে কটাই বাড়ি বাড়ি মাথা ফাড়িলিবো, চিন্তা অয় না তো, এ বাতেশা। ইতা কিতা কও বা? আমার বউ আমি আনাত যাইতাম, তাইন আমার মাথা ফাড়তা কেনে? উবাও, আমি যাইমু আর লই আইমু তাইরে। ও বাবা রে, যেতা বুঝছো ইতা নায়, খাইছো কদু আলু নায়, অত সুজা মনো করিও না, বুঝছো নি? যা করবায় ঠান্ডা মাথায় মোর ফর্মুলা মতো করবায়। কারো আমার বাতেশারে ডাক দেই। ও বাতেশা, বাতেশা। ইয়া মালিক, কত সময় ধরি দাড়ির মাঝে আমতল শুরু। কিতা অইছে তা ওখানে? আসসালামু আলাইকুম। দামান বেটা নি বা? দামান বেটা মারাইস না, জিকা কর দামান বেটা যে মুসিবতো আছইন। হ্যাঁ? কেনে? কিতা অইছে? ইয়া মালিক, কিতা অইছে অখান কইরে নি? কটাই মিয়া যে বেড়ার মাঝে ফালাইছইন, অখন ছুটতা পারা না, হ্যাঁ, আইছইন পরামর্শ নেওয়ার। ভাইসাব, কিতা অইছে কইবা নি? জি অয় ভাইসাব, কইবার লাগিউ আইছি। ঘটনা অইলো আমি একটা খেলাধুলাত বই যাই, অউ একটা কার্ড উড খেলি আর কি আপনার সময় পাস করি। আখতা দেখি আজকে সকালে গিয়া আব্বায় গিয়া পপিরে লইয়া আইছইন। আমি একটা জিনিস চিন্তা করি পাইরাম না, আমি খেলাই না যে ছাতা করি, আমি তো তান ফুড়িরে ছাতাইরাম না বা, না উপাস রাখছি। অউ জিনিসটা আমি বুঝতাম চাইরাম যে তাইন যে গিয়া আমারে আনা কইয়া গিয়া আমার বউ লইয়া আইলা। হ্যাঁ, অখন বুঝে বানিছি বান ফুয়া দামান্দর লগে তুমার চাচায় অউ ব্যবহার করতা আছলা নানি, আমরার খানদানর তো একটা মান সম্মান আছে নানি, তাইন যে দামান্দর লগে অলাখান কাহিনী করিয়া গিয়া যে ফুড়ি লইয়া আইলা, এবলা ঠেলা সামলাউক্কা আমার ভাইয়ে, হুন্ডায় নিরবো। হিবা এবার চিল্লাইয়া হুনাও কিতা? আইজকালকুর ফুয়াইন্তে ইতা টুকটাক খেলায় তো কিতা অইছে? এরলাগি তান ফুড়ি আনিলিতা নি, তান সাহস কত বড়? আমরাও আছি, দেখমু বাবা, চালাইয়া যাও। জি অয় চাচি আম্মা, আমিও পিছ ছাড়তাম নায়, দেখিয়া দিমু কটাই মিয়াও কতখান যাইতা পারইন। আচ্ছা আম্মা, একটা জিনিস কউক্কা চাই, অউ আমি টাল্টি বাল্টি করি গুটি মারিয়া যে ছাতা মারি, মারিয়া তো কয়দিন আগে মোটরসাইকেল এখান লইছি, বেটারে আমি কইছি নি বুলে তুমি মোটরসাইকেলর টেকা দেও আমারে, অউ দেখো আম্মা, পরদিন এমনে গিয়া বইছলাম 10 মিনিটে 8 ভরি রুপার চেইন একটা লইয়া আইছি। মাইজি, একটা জিনিস বুঝলাম না, তুমি তাইন পপির জামাইরে সান্ত্বনা দিতায়, ই যেমন ফুসরুনকি দিয়া দিরায়। এ রে, এ রে, বাচ্চারা হুয়া, তুমার বুদ্ধি নানি আটুর লামাত অনউ থাকি যাও, বেশি বাড়াবাড়ি করি। এ রে দামান বেটা, তুমি যেহেতু নানি আইছো আমার বাড়িত নানি, অত সুজা সাজা নানি আমার বাতিজিরে নেওয়ার চেষ্টা করবায় না। আমার ভাই কটাই মিয়াও যে আমার বাতিজি লইয়া আইলা নানি, ইকটার একটা নানি তুমি একটা ফয়সালা দিয়া নানি, তাইন তো তার বাদে তান ফুরি দিতে অইবো, ইলা যাইও না। জি অয় চাচা, বুঝছি। তে আপনে কইতা চাইরা আমি একটু লাম্বা অই যিতাম, অখন নিতাম না। না বেটা, লাম্বা না, তুমি একটু বুঝো নানি, অন্বেষণ করবায়। আব্বা, অন্বেষণ, অন্বেষণ তাইন কেনে করতা? ও ভাইসাব, তুমি মুখখান বন্ধ করো রে বা। আইছো মানতে খালি উল্টা পাল্টা মাতরা। চাচাজিয়ে যেখান কইন, ওখান হুনি। কারণ তাইন আমরার মুরব্বি, তুমারও মুরব্বি, আমারও মুরব্বি। তাইন যেখান কইবা, সঠিকউ কইবা। আমারে অন্বেষণর বুদ্ধিটা দেউক্কা চাচা, কিলা কিতা করতাম। ও তো ঠিক আছে, আমার দামান ঠিক আছে। ও হুনছস নি, দামান্দর বুদ্ধি কিতা? তুই মাতিস না কুনতা? এরে হুনো, মনো আছে নি অন্বেষণ কিতা লাগি করবা? হো যে আমার আনতে যেটা করছিলা, ওটা হিকাইয়া দেও। অয়, অয়, দিরাম, দিরাম, ও বেটা। তিনখান কাগজ বানাইবায়, এখানর মাঝে লেখবায় নানি, আমার বউর মুক্তি চাই, আর ওখানো লেখবায়, আমার শ্বশুরর ফাঁসি চাই, আর ওখানো লেখবায় নানি, আমরণ অনশন। ওখান লেখিয়া নানি প্রতিবাদ জানাইবায়। তার বাদেও যদি কাম অয় নানি, রাস্তার মুখর মাঝে আমরা হরতাল ডাকিলিমু। ও চাচা, ইতা অনশন বনশন রে বা কুনু সময় করছি না, বিভিন্ন দায় ধান্দায় আছলাম, বুঝছো নি? আমারে একটু বালা করি বুঝাইয়া দিও রে বা। ও ভাই, খানোখা রে বা ইতা অন্বেষণ অন্বেষণো যাইও না, ই বুড়া বেটার কুযুক্তিত পড়িও না। যাও রে বা, বাদ দেও, তুমি মুখখান বন্ধ করো। চাচা, আপনে আগুউক্কা, কিতা করতাম আমি? ও মনো করো তুমি তিনখান কাগজ। কিতা রে, ও হাগাটালি বাচ্চা, পাইছত নি? আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম, ভাতিজা। না, বিষয় অইলো কি কটাই চাচা, বউত জাগাত গেছি, চাকরি পাইছি না, খালি নাই। আশা করি পাইলিমু। দূর দেড় গন্ডার ফুয়া, আমি জিকাইছি রুবেলরে পাইছত নি? ও, রুবেল ভাইরে নি? আমি তো রুবেল ভাইরে তুকানিত নায়, আমি বাবা চাকরি তুকানিত। ও হড়হড়ির ফুয়া রে, আগে রুবেল ওগুরে হরাইতে না, ইগুরে না হরাইলে তুই হাঙ্গা করবে কিলা? ও, ইখানো তো ঠিক বা। আচ্ছা, তে এক কাম করি, দেখি রুবেল ভাই কই আছে। ঘটনা অইছে যে আগে জুয়াখুরর ফুয়ারে খেদা, এরপরে আমি কথা ও আব্বা রে বাবা! এই, উঠ, আব্বা রে বাবা! উঠ, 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 উঠ। আমি বা, জুয়াখুর, তুক্কু, আপনার জামাই। সত্যি খান আগে বারো যায়। ইনো কিতা করো? আপনারে তুকাইরাম, মাইনষে কইছে না নি, যার লাগি যত, তারে পাইলায় পথো। হরি যাওগি, নাইলে মারিয়া ফালাই দিবা গাতো। খাড়া বেটা, এরে হুনো রুবেল মিয়া, আমার ফুড়ি আমি আনিলাইছি, কারণ কিতা জানো নি? জানি বা, আমি যে একটা জুয়াখুর। তার টেক্কা মারি বেক্কা করার কুনু দরকার নাই, যেদিন জুয়া ছাড়তে পারবা ওদিন আইও, দেখমুনে চিন্তা করি। আর না পারলে তুমার লগে তালাক, আমার লগে নিকা। হ্যাঁ? আব্বা, নিকা কিতা বা? নিকা মানে অইলো বিয়া। তুই যুদি 3 মাসর ভিতরে জুয়া ছাড়তে পারস না, তে তোর গেছ থাকি ছাড়াইয়া নিয়া তার গেছে নিকা দিমু। ও আব্বা, আমি রে বা তাইরে ছাড়া বাঁচতাম না। আমি তাইরে যে বালা পাই, গুলামর ফুয়া তোরে মুড়া মারি মারিলিমুনু। আমারে মারা লাগতো নায়, তুই কুন্তা খাইয়া মরি যা। হুনউক্কা, আমার পপিরে না পাইলে আমি বিষ খাইয়া মরি যিমু। মরি যাইবে নি? এর এক কাম করি, শুক্রবার করি মরিস, জনজাত মানুষ অইবো। সীমারর বাচ্চা সীমার, আবু জাহেলর নাতি, আর হারুনর বংশধর। এরা কারা? এরা যে আমার পূর্বপুরুষ আছিল, ইলা নাম আছিল করি তো আমার জানা নাই। তারপরেও যদি থাকে, ঠিক আছে, যে ধন্যবাদ দিরায়, ভুলার মতো নায়। ও কটাই চাচা, ইখানো বুঝলায় না নি? তুমারে গাইল্লাইছে রে বাবা। কিতা, কিতা? আমারে গাইল দিছে? আইজ কিবা জানিলাই না রে, হউরর আতো ফুড়ির জামাই কুন। এ শহরর বাচ্চা, ও কিতা বুঝাইলে আব্বারে? ও আব্বা, তুমি নু আমার হউর বা, তুমারে আমি গাইল্লাইছি নি? ইতা দোয়া রে বাবা, দোয়া। লাগতো নায় রে মনা দোয়া, যদি পারো তে ছাড়ি দিও জুয়া। ও আব্বা, একটু সময় লাগবো না নি রে বা, সপ্তার বাদেও পুরানা, একটু সময় দেও। হ্যাঁ, তে তো আর কিচ্ছু করার নাই। ও কটাই চাচা, আমি কাম তুকাই বা। ওই, তার নসিবে ডাকে, তুইও কিবা অই যাইতে পারস আমার নেক্সট ফুড়ির জামাই। ও আব্বা, আব্বা। আব্বা, আব্বা কইয়া চিল্লাইয়া লাভ নাই, আমার কথা হুনো। এই, তোর কথা আমি আবার কিতা হুনতাম? তুইও তো আমার সব সর্বনাশ কররে। যাও রে বা রুবেল ভাই, আমি তো বেটারে আতো রাখরাম, হেষে অন্য বায় ফুড়িরে বিয়া দিলাইবো। এই, তুই কিতা কইতে চাইরে রে আফজল? ওবা, আমি তুমার বন্ধু না অইলেও এক লগের তো, মায়ার মানুষ। আইচ্ছা, মনো করিলাম তুই আমার বন্ধু, অউ দুশমনিখান তুই আমার করতে আছলে নি? আরে, খালি বেশি মাতো। ওবা হুনো, আমার কথা তুমি হুনো। আইচ্ছা, ক কিতা কইতে ক, একটা কথা মনো রাখিস, পপিরে কিন্তু আমি জান দিয়া মায়া করি, বালা পাই, অতা চিন্তা করি, অখান মাথাত রাখিয়া তুই মাতিস। আমি তো বালা পাই, কথার লাগি কইরাম, আমার কথা হুনো। হে, হে, হে। এই, তুই আমার বউরে বালা পাইতে কেনে? এই ফরফরির বাইচ্চা। হ্যাঁ, আমি তুমার কথা কইছি বা, তুমারে বালা পাই। ও, আমার কথা কইছইন। ইয়া আল্লাহ, জানি না আমার পপি কোথায়, খাইছে নি, ঘুমাইছে নি। কান্দা লাগতো না, হুনো, আমার কথা হুনো। কই গো? ও রমজানর মা, ঘরো নি? ও মাই, বারো। কিতা গো? কিতা লাগি? না, আসলে আইছি কিতা লাগি জানো নি? এরে সকালে গেনু আমরার পপির বাপে তাইরে লইয়া আইছইন। দামান্দে বুলে জুয়া খেলায়। অখন আমি তো বুঝাইয়া পারি না। অউ কই যদি তুমরা আমার লগে আইয়া একটু বুঝানির চাও। আমরা অত ঠেকছি কিতার লাগি? তুমার ফ্যামিলি বিষয় কি আমরা নাক গলাইতাম? ধরো, সোনার বাটাটা রাখ। আব্বা, চাচি আম্মা তো ঠিকউ কইছইন। আমরা যুদি চাচারে গিয়া বুঝাই, তে তো তাইন বিষয়টা মানিলিতা পারইন। ও বাবা রে, ও পুতরে, যেলা বেইন দৌড়াইরা নানি, তুমার চাচা ইলা কুনু সময় মানতো নায়। এমনেউ গো বইন, বুঝছো নি, তুমার তানর লগে আমরার কততা লইয়া বেজাল, অখন যুদি অখান মাতাত যায় নানি, তুমার যে জামাই নানি, তিন ঠেলা দি আমরারে আরো চাইর খান কইয়া দিলাইবো। তুমরা ছাড়া আমরার আপনজন আর কে আছে? অখন বিপদর সময় যুদি তুমরা আও না উগাইয়া, কও চাইন আর কারে পাইতাম? তুমার বিপদ তুমি বুঝো গো বইন, আমরারে এর মাঝে টানাটানি করিও না। তুমার জামাই বুড়া কালো লাগছইন আমরার গুষ্টির মান সম্মান মারাত। চাচি আম্মা, আও, আমি চাচারে গিয়া বুঝাইমু। এ রে রে, খবরদার পাও বাড়াইবা না, এক বাড়ি মারি ঠেং ভাঙ্গিলিমু, খাবাইলে এখনো মন্তাজ আলীয়ে খাবাইরা, বুঝছো নি? 1 টেকা রুজি করি এখনো বাবার আতো দিছো না, গুলাম বাইচ্চা। বাবার কথা ছাড়া পাও বাড়াইলেউ বুঝিও বাকি গেলা কিতা করমু, হে? আইজ গিয়া চাইরবার ধানও আনতায় পারতো না, বন্দ থাকি অখান আনতা পারতো না, অনো কি আগুয়ানির মাত মাতরায়। ও মন্তাজ ভাই, তুমি তো জানো, তুমার ভাই কিলা একরুখা। আমি মাতছিলাম, বুঝাইছলাম, আমার কুনু কথাউ তাইন কানো লইন না। অখন যুদি দামান্দে ফুড়িগু আর নেয় না, আমার ফুড়িগুর জীবন ইলা নষ্ট অইযিতো নি? ঠিকউ তো কইছইন। এরে গো, তুমি একটা কিছু ব্যবস্থা করো না, নাইলে আমি যাই ভাবির লগে গিয়া দেখি কুনু সমাধান করা যায়। এ রে, এ রে, খবরদার, আটাইর ফুড়ি বাতেশা, বুঝছো নি? একবারে অবস্থা খারাপ করি ফালাই দিমু, দল পাল্টাইতে না না করছি। এরে গো বইন, তুমি তুমার আটিয়া পথ মাপো, ইনো আইয়া আমারে নবেল কি ধরিও না, হরো, যাও, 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 হো, কই থাকি আইছো, যাও। মাইজি, তুমার কথায় তো খুব বড় খুশি অইছলাম। অখন দেখি আব্বার দামকি তুমি আটকি গেলায়। ও বেটা, আমি তো কুনুদিন তোর বাপর কথার অবাধ্য অইছি না। আর নাইলে না যে রাইত দিলে কুটিলিবা। হুনো বেটা রমজান, হুনো মন্তাজ ভাই, আমি বড় আশা করিয়া আপন জানিয়া তুমরার কাছে আইছলাম। তুমরা ছাড়া তো আমার যাইবার কুনু জাগা নাই। আইজ যুদি আমার ফুড়িগু তুমরার ফুড়ি অইতো, তে তো আমারে তুমরা ইলাখান ফিরাইয়া দিতে পারলায় না। অইছে গো বইন, তুমি আর অত লেই চুট্টি মারিও না, আরছো অখন আমার ফ্যামিলি ধ্বংস করিয়া। এমনেউ তুমা তানর নানি ইতা যন্ত্রণা, এনতাই হুনি তো ঘর থাকি নানি। আমি এক সময় নানি কান অলা ডিবা দিয়া বই থাকি। এর বাদে আমার ঘরর বউর লগে, ফুয়ার লগে খেটখেটি করতে করতে আমার অবস্থাও নাই। তুমি আইছো, সসম্মানে যাওগি, যুদি তুমার পেটো ভুক লাগে, চা এক কাপ খাইয়া যাওগি, সল্টেজ দিস। আমি চা খাইবার লাগি আইছি না মন্তাজ ভাই, আমি আপন জানিয়া বিপদো পড়িয়া আইছলাম। অইলে ইলাখান অপমানিত অইমু, ইখান আমি ভাবছিলাম। অইছে, যাওগি, যাওগি। তুমিও কম করছো না, অলইদর লাগি আমার বউ গেলে, লবণর লাগি গেলে, কও নাই তো, ইয়া কও নাই, আর তা অখন আইয়া হুয়াক বাট্টা হয় না। আচ্ছা, ইতা বাদ দেও রে গো, কিতা? দেখো না, কুনতা করা যায়। হবায় ঘরো যা, হবায় ঘরো যা, তুইও নয়, ইয়া কও, ঘরর বাপিয়ে যে হিংসা করে। আস্তে মাতো রে বা, আস্তে মাতো। ইয়া মালিক, আমার এক ফুয়া আল্লায় দিছলা না, জ্ঞানর ভান্ডার দিলে, ইতা কই যাইতে যাগি রে, কই যাইতে, তার মাথা খান গরম করি দিলে, যাগি, ও যাগি। যাগি, তুই নু কইলে বে, তেল দেয় না ভাবিয়ে, অতা দেয় না, অতা দেয় না, তারা এমনে পেট পেটা খরচ করে। কত অভাবে দিন গেছে, মন্তাজ আলী সর করে গিয়াও বাতা। হ্যাঁ, প্রিয় দর্শক অকল, আমরা একটা অনুসরণো আছি, হ্যাঁ, আপনারা লাইভো থাকউক্কা, লাইভো থাকলে সবতাই পাইবা। আপনার বিরাট একটা কাম লইয়া আমরা আছি, ইটা জরুরি ব্যাপার। আপনারা থাকউক্কা, দেখরা তো আপনারা ঘটের কিতা। এই, অখন বন্ধ কর রে বা, আমরা আগে জাগাত যাইলই, গেলে তো এমনে তোর লাইফও থাকবে। আচ্ছা। আর লাইফ লাইফ করে, লাইফ না, live. Just a minute, দর্শক। আরে ভাই, আমি তো আইলাম আমার লাভের লাগি। ই লাইভ বন্ধ অইলে আমার লাভটা কিতা অইবো ইনো? দূর রে বা, সাংবাদিক আইছে তো লাইভ করতো। এ বেটা লাইভ করউক, আর আমরা জাগা মতো যাইগিয়া অন্বেষণ করি। ওই, তে ঠিক আছে, তুমি লাইভ চালাইয়া যাও। আর দর্শক, আপনারারে কইরাম, একটু পরে আপনারা, আমরা যে কারণে বারইছি, যে কারণে অন্বেষণ, আপনারা মোটামুটি আমরা তো সাইনবোর্ড, পেপারস দেখি আপনারা বুঝরা আমরা কিতা লাগি বারইছি। আমরা জাগাত যাইলই। যে প্রিয় দর্শক অকল, আমরা জাগাত যাইগি, আপনারা বুঝতা পাররা ঘটনাটা কুন জাগাত তনি কুন জাগাত গই দিয়া গেছে, হ্যাঁ? কেনে দামান অইয়া বিচারা হউরর ফাঁসি চায়, আপনারা লাইনো থাকউক্কা, ঠিক না নি? দর্শক অকল, আপনারা তো ভালা করি জানইন, একজন সাংবাদিকের মুখ কখনো বন্ধ করিয়া রাখা যায় না। এখন আপনারা হুনবা আমি আফজলের মুখ তনি সত্যিকারের ঘটনাটা। কও আফজল, কও। সুপ্রিয় দর্শক, তুই উবা, এই তোরে কে গিয়া আনছে? আর আফজলে কিতা কইতো? সম্মানিত দর্শক, আমার সমস্যা আমি কইতাম, আমি জাগাত গিয়া সবটা আপনারারে কইমু। এই আফজলে কিতা কইতো বে? দর্শক অকল, তুমি যেন একজন, ধর, ধর, দর্শক অকল, আমি একটু গন্ডগোল আছি। এই বেটা রুবেল, তুই বুঝছস না নি? মন্তাজ বেটায় মোরে ফোন দিয়া কইছইন, আমি সাংবাদিক আইতাম, বুঝছো নি? আমি এমনে এমনে আইছি না। দেশবাসীরে জানানি লাগবো না নি ঘটনাটা, কিতা ঘটের? হুনো রুবেল ভাই, সাংবাদিক আনার মানে অইলো কি, লাইভ অইবো। আর লাইভ অইলে সারা দুনিয়ার মানষে জানবা, তুমার হউর বেইজ্জত অইবা, বেইজ্জত অইয়া তুমার বউ তুমার আতো সসম্মানে তুলিয়া দিবা। অখান কইছস খারাপ কথা না, আমার তো মাথাত হামাইছে না। এর বাদেও সাংবাদিক সাব হুনো, তুমি ইনো বেরবেরি না করিয়া, ইনো তুমার এনার্জি লস না করিয়া, কটাই মিয়ার সামনে গিয়া তুমি বেরবেরি করবায়, একটু স্পিড বাড়াইয়া কইবায়, সবটা আছে না নি কথাটা, তুমার সবটা মিলাইয়া কইবায়, বাকি গেলা আমি কাবার দিমু। প্রিয় দর্শক অকল, আবার লাইভ শুরু, হ্যাঁ? এই ধুর, বন্ধ কর। আট। দর্শক অকল, না, রুবেল ভাই, লাইভ কিন্তু বন্ধ লাইভটা শুরু করিলাম। করলে ভালা অইবো। আমার সুরে সুরে যাই। যা, আগে, আগে যা। দর্শক অকল, দেখরা তো আপনার কোনো আমি একটা সমস্যার মাঝে আছি। বিচারার কোনো দোষ না, দর্শক অকল, বিচারায় কষ্টে ইতা মাত কথা মুখত নি বারার। দর্শক অকল, আপনারা কোনো মাইন্ড করবা না। আটো, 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 আটো। মাফ চাই রে, তাইলে মাফ করি দিও। পাগল অইছি আমি আর কি। কিতা অইছে? মন খারাপ না কিতা? তুই আমার জামাইর গেছে খাড়ি আনিয়া কইরে আবার মন খারাপ কেন? ও ছোট মাই গো জামাই, তোর জামাই কিন্তু মানষর কুনু কথানো হুনে না। এরে গদর, তোর ফুড়িগুরে বালা করি বুঝা। আইছলাম গুলাম বাচ্চারে হতো। কিতা কইছে বেটায়? নেওয়াত আইবো নি? কিয় নাইতো? হে বুলে তার ই কাম ইটা সারতে সারতে অনেক সময় লাগবো। কিতা অইতো না? তুমি কিতা কইতে চাইরায়? ফুরির জীবনটা তুমি অলা নষ্ট করতায় নি? নষ্ট করতাম কেনে? বরং না জানিয়া জুয়াখুরর গেছে বিয়া দিয়া আমার ফুরির জীবন নষ্ট করছি। অখন বালা জাগাত বিয়া দিমু। হুনলায় নি আম্মা, তুমি চাচা তারারে লইয়া আইলায় না কেনে গো মাই? দূর বেটি, মুখ কন্ট্রোল কর। আর কিতা কন্ট্রোল করতো? যা হুনার তো হুনিলাইছি। এরে, তুমি কিতা মন্তাজ আলীর বাড়ি গেছলায় না কিতা? তে আমি কিতা করতাম? আমি যাইতাম না তে কিতা করতাম? আমি তো একলা তুমারে বুঝাইয়া কুনু কুল কিনার পাইরাম না, এরলাগি তো মানুষ আউলাদ করি আনলাম তুমারে বুঝানির লাগি। আমি করতামটা কিতা তুমি কও চাই? এরে, তুমারে তো কতদিন কইলাম, ইতার ছিটে ঘাটে যাইতায় না। তার কাম অইলো গিয়া কটাই মিয়ারে ডুবানি। অখন তো তুমি ডুবানিত লাগছো বা আব্বা আমারে। হে, না বেটি, তোর মায় ডুবার। ও হুন, আমি বুলে ডুবানিত লাগছি রে, হুনো। হুনো, নিজের দোষ আরকজনর ঘাড়ো তুমি চাপানির চেষ্টা করো না, বুঝছো? যেতা মনে চায় অতা করো, আমি কিচ্ছু মাতিয়া পারি না তুমার লগে। যুদি আমার ফুরিগুর জীবন নষ্ট অইবো, তে আর বাকি গেলা কইলামউ না। অইবো কিতা, অইয়া হারছে, যে মন্তাজ আলী অত সময় কিবা আস্তা গাউরে কইয়া হারছে, তোর ফুরি আটকাইল। ও আব্বা, এখনো সময় আছে রে বা, আমারে যাইতে দেও। ইলা যাইবে কিলা বেটি, আমি আর শেষ দেখিয়া ছাড়মু। এরে হুনো, জিদা জিদি কইরা আমার ফুরিগুর জীবন সংসার তুমি ইতা নষ্ট কইরো না। এখনো সময় আছে, আমি কই, আমি তাইরে লইয়া যাইগি, আমি দিয়াইমুনে, তারে বুঝাইয়াইমুনে, জুয়া আর খেলতো নায়। এরে, বুঝাইতে কিতা আমি কম বুঝাইছি নি? আমার চাইতে বেশি আকলদার অইও না, না করলাম। তাইরে আনিলাওয়া, বেটায় তো এমনেউ একটা ধাক্কা খাইছে নানি। অখন যুদি আমি লইয়া গিয়া ফিরত দিয়া বুঝাইয়া কই, তে সবটা এমনেউ ছাড়ি দিবো। ওই, ওই, আমিও কইমুনে, তুমি যুদি আর ইতা খেলাও, তে আর পাইতায় নায় আমারে। এরে হুনো, ইতা মাত মাতিয়া লাভ নাই। কটাই মিয়ার অনো আইয়া মুচলেকা দিবা, এর পরে বিষয়টা দেখমু, বুঝছো নি? ও আম্মা। ও বেটি, অত চিন্তা করিস না, আমি তো আছি নানি। দেখি দামান বেটা আয় নি, আইলে আমি বুঝাইমুনে তোর বাপরে। আইও ঘরো, চাইরটা খাইলা আইয়া। ও অবস্থায় তুমি ভাত খাইবার কথা কিলা কইলায় গো আম্মা? তুমার দামান দেখিবা, এগু পানির এক ফুটা খাইছইন না। না, এক ফুটা পানিও খাইছে না। চিনস নি বেটা, ইটা তুই। ঘরো আয়, তুই তো ঘরো আয়। দর্শক অকল, আমি কিন্তু এখন লাইভো আছি, আপনারা আমার চ্যানেলর লগে থাকউক্কা, সাবস্ক্রাইবার না থাকলে সাবস্ক্রাইবার করউক্কা। এই মুহূর্তে আছি আমি, বিরাট একটা কাহিনী লইয়া লাইভো আছি, আপনারা দেখউক্কা। ও দেখউক্কা আপনারা। এ কি দেখতেছেন? দেখতেছেন আপনারা? আপনি কিছু বলবেন? বললে বলেন, লাইভে আছেন, বলেন। এখন আর কিছু কইতাম না। হ্যাঁ। আপাতত আমি যাই, হ্যাঁ। কটাই মিয়ার সম্মুখীন হই। এরপরটা বলেন, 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 আপনি বন্ধ কেন? বন্ধ কেন? আপনি চলবেন। দেখেন আপনারা, ঘটনা কই তনে কই যার আপনারা, বুঝছেন না? আপনারা খালি লাইভো থাকউক্কা। আউক্কা, আপনি আউক্কা। এ আফজল, একটু বই রে বা আমি। আচ্ছা। আস্তা গাঁও আটতে আটতে আমার আপনি কুনটা কইতা নি? আমি কইতাম না, আমি আইছি যে জাগাত। জি। ও মন্তাজ চা। দর্শক অকল, দেখো মন্তাজ চা। ও, আপনারা লাইনো থাকউক্কা। কই বা? হ্যাঁ? এই তো আইছইন নি? আইছইন আপনার। এই বেটা আইছে। হ্যাঁ। দেখি, দেখি। আমার হউরর মুক্তি চাই, শ্বশুরের ফাঁসি চাই, দেখি। আরো রইছে, আরো রইছে। হ্যাঁ। আব্বা। আমরণ অনশন, দেখি বেটা, বাবা, দেখি, দেখি, বুকুরটা দেখি। আমার বউয়ের মুক্তি। আব্বা, ইটা কিতা বা? ও বাবা, ও বাবা, তা মাতিস না, দেখি বাদ বাকি। দর্শক অকল, দেখরানি আপনারা ঘটনা কই তনে কই যার, জটিল ঘটনা কিন্তু। দর্শক অকল, আপনারা লাইভো থাকউক্কা, দর্শক অকল, আমি জি অয়, ই সব বুদ্ধি আমার চাচা হউরর, আর চাচি হউরর। আমার বুদ্ধি তো চলে, বাদ বাকি কই, মুরব্বি, কইতা নি কুনটা আপনে? আসসালামু আলাইকুম, আমি বলতে চাইরাম ও কথা কি যে, যেহেতু আমরা একটা ষড়যন্ত্রর মাঝে আছি, একটা পাস করতাম, হকলে দোয়া করবা আমরার লাগি। দেখি, অইছে, অইছে। দর্শক অকল, আপনারা দেখরা তো লাইভো আমি। মোবাইল কো বন্ধ কর। ওই বেটা, অখন বন্ধ কর। ইতা হনো গিয়া যেতা করার লাইভ টাইভ করবে না, ইনো আইয়া কিতা লাগি ইতা করে? দর্শক অকল, আপনারা লাইভো একটুকের লাগি থামউক্কা, আমরা কটাইমার বাড়িত আবার লাইভ শুরু করমু। আমরা জরুরি দরকার আছে, দরকারটা সারিলাই, দর্শক লাইভো থাকবা আপনারা, ইনশাল্লাহ। কউক্কা। মন্তাজ চা, সবটা তো রেডি বা, এখন কিতা করতাম? ওরে মন্তাজ চা, আর ভাইসাব রে বা, তুমিও তানরে খালি কইরা যে লাইভ করতো না, লাইভ করতো না। লাইভ না করলে গাঁওর মানষে জানবো কিলা বা? কিন্তু আমি যে সময় অনশনো যাইমু, গাঁওর মানুষ দুই চাইরজন না থাকলে কি জমবো নি? বেটা শরম পাইতে অইবো তো। ও ঠিক আছে, বেটা অনশন করবে, বুঝছস নি? ইনোর মাঝে লাইভ অইবো, কততা অইবো, দুনিয়ার মানষে জানবা, গাঁও হাজ গেরাম হাজ অইবো। মানবাধিকার সংস্থা থাকি আইয়া যেতুন নানি লারির মাঝে আওয়াজ দিবো, এর বাদে এটা সীমানাত যাইবা, নাইলে অত সময় সিদ্ধান্ত কুনু লাগানো অইতো না। বাবাজি, বুঝরায় নি তুমিও? ওই, ওই, খালি মানবাধিকার নায়, পুলিশও আইবো। দূর বেটি, মানবাধিকার নায়, মানবাধিকার। আর ইতা কিতা লাগাইছো বা তুমি তে? 700 মানুষ লাইভো আছলা রে বা। লাইভটা বন্ধ করি বিরাট লস অই যার, বুঝছো নি? আবার লাইভো হামাইতাম, তাড়াতাড়ি চলো, জাগাত যাই, জাগাত যাই, অনেকে লাইভ শুরু করি রে বা, ইম্পর্টেন্ট ব্যাপার তো এটা। ওই, ওই, জাগা মতো যাইতাম না নি তে, বউর হুয়াগে। এখন পর্যন্ত আমি পানিও ফুটা খাইছি না। আহা, রুবেল ভাই, কান্দিও না। মতো সাংবাদিক তো আছে, জায়গা মতো গিয়া লাইভ করবায়, তো দর্শকরও মন কাড়তা পারবায়, বুঝছো নি? মোবাইল খুললাই এক মুই আওয়াজ দিমু, আওয়াজর লগে পাক্কি যেলা উড়াল দিয়ায়, ওলা যাইতে পারবো আমার মোবাইলো, মোবাইলটা খালি খুলিবা। ও বেটা রুবেল, দেরি করিয়া লাভ নাই, আন্দোলনো লামি যাওগি। ও হুনো চাই, লামি যাওগি মানে নি বে, লামি যিতা অত বে, বাসা ফুয়া গুতায় কান্দিয়া নানি চউখে মুখে লাল করিলিছে। ইয়া আল্লাহ, ও বা, ও সাংবাদিক, ও কান্দা উঠান ক্যামেরা তারানির ব্যবস্থা করো। মাইজি, যেতা কররায় নানি, ইতার ফল কিন্তু বালা অইতো নায়। ইজ্জত যাইবো, ইজ্জত যাইবো। ইয়া আল্লাহ, আধা কাসনা ফুয়ারে জানে ওলা কর, আমি যে কিতা করতাম, এই হকল এক মুখা, তুই পশ্চিম মুখা কেনে রে, উঙ্গা বিয়াদব। সব দলো দুশমন থাকে। মতই ভাই, এন মাথা ধরিয়া লাভ নাই রে বা। মন্তাজ চা, এখন কিতা করতায় বা? হায় রে, হায়, কিতা করতায়? I, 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 I. Live শুরু অয় বেটা, চউখর পানি এক ফুটা অভিনয় করি বার কর। আট, আট, লাইভ শুরু। দর্শক ভাই, অকল। ফুয়া কিতা তোমার নি? ওই যে তুমি ইতা কররায়, আমারে কিন্তু বাদে কুনু মাতো পাইতায় নায়। তোমার পাওয়া লাগতো না, তুমি ঘরো যাও। পাকনার ঘরর পাকনা মুরব্বি আইছইন, বুঝলাম না কিচ্ছু। আমরা জামাই বউ এক পক্ষ, ফুয়াইগু আলাদা কই থাকি আইলো, কিন্তু হাছাউ আমরার ফুয়া নি? সাংবাদিক মতো। হ্যাঁ। তোমার ক্যামেরা ওপেন করো, রুচে করো। প্রিয় দর্শক শ্রোতা অকল, আমার বাস্তব টিভির লাইভ দেখিলিবা, সবটা বাস্তব ঘটনা। হ্যাঁ। করছো নি? হ্যাঁ, করছি। রাখিও। মতই ভাই, পয়লা তুই লাইভটা আমার মুখা ধরিস, আমি সুন্দর করি বক্তব্য দিয়া তেজও তুলিয়া দেই। এই, তুই আবার তেজ তুলতে কিতা? তোরে টেকা 1000 দিয়া আনলাম খালি স্লোগান দিতে, তেজ আমার আছে, তুই তুলা লাগতো নায়। বেটা বারে না কেনে? এই কটাই মিয়া, বিজাংলার বাচ্চা, বউ ফুড়ি লইয়া বারো। আপনারা বুঝরা তো খুব কষ্টে কথাটা বারাইছে মুখ তো। এই, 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 গুডি, এই, কিতা অইছে? আমার নাম ধরি কিতা ডাকলো রে? কোন হারামজাদা ডাকলো? সায় সাংবাদিক লইয়া বাড়ির দামান্দে আইয়া অনশন করে, তুমি ইতা কিতা লাগাইছো বা? শ্বশুরের ফাঁসি চাই। আমার বউয়ের মুক্তি চাই। দেখলাই নি? ও ববি, আমার পিছগালা দেখো। আমরণ অনশন। দেখছো নি আব্বা, তাইন আমারে কত বালা পাইন, আমারে মুক্তি করবার লাগি আইছইন। আমরণ অনশন, আমারে কত বালা পাইন। এই হারামজাদির ফুড়ি, দেখছো তার উপরর খানো লেখা, শ্বশুরর ফাঁসি চাই। ফাঁসি চাইতো না তো কিতা করতো? বালাউ করছে। তুমি না তার বউ আটকাইয়া তো রাখছো, কিতা করতো? আলহামদুলিল্লাহ। গাইস, আমার বউ, আমার হড়ি, আমার পক্ষে আছইন, লগে আছইন আমার চাচা হউরও, কিন্তু বিজাংলা হউরিগু আমার লগে এখনো মিট করের না। ওই, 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 তোরে জানে মারার হুমকি দের, এর বাদে 3 লাখ টেকা দাবি করে, ওখানো কস্তা আনে হুনউক্কা গাইস। ও, ও। 3 লাখ টেকা? ইতা কিতা কস রে মন্তাজ আলী? তুই ওটা করাই নি। এই, ও ভাই, ও ভাই ধর, ও ভাই ধর। আচ্ছা, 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 আচ্ছা। হ্যালো গাইস অকল, আপনারা একটা জিনিস ফলো করউক্কা। এখন রুবেলের বন্ধু আফজলে বক্তব্য রাখবা, তানরে অনুরোধ কররাম, তাইন বক্তব্যটা হুনউক্কা বালা করি তাইনের। সুপ্রিয় দর্শক, ইনো আমরার আমরণ অনশন চলের। কুনু বিরোধী দলীয় আমরা প্রশ্নর উত্তর দিতে বাধ্য নয়। এই বেটা, এই হারামজাদা, তোরে কইরাম, ও বাচ্চা, ও বাচ্চা, এই, তোরে কইরাম, তুই নু কইলে আমার ফুড়ি বিয়া করতে কামো লাগতো, অখন ই দল কেনে? আমি তো কামো লাগছি বা, আজকের অনুষ্ঠানো যোগ দিলে 1000 টেকা পাইমু। সবটা যে মাতিলিরায়, ও ভাই যে মোবাইল চলে, রাস্তা দুনিয়ার মানষে কিন্তু হুনিলিরা। আমার মানিজ্য সবটা শেষ গো মাই। ইজ্জতর ডর ডরাইও না বউ তুমি, তুমি যদি ফসিয়া তেনা তেনা অই যাও, এর বাদেও তুমারে আমি নিমু, জানো নি? তুমার লাগি এক ফুটা পানিও খাইছি না এখনো আমি। ইয়াল্লা, ইয়াল্লা, ও পুত্রে, কান্দিস না, কান্দিস না, তোর লগে আমরাও যোগ দিছি বেটা, একবারে আমরণ নানি অনশন করি একবারে লইয়া যাইমু বউ। ওই, ওই। আম্মা, আমি কইছি না নি গো, তাইন আমার থাকি কিচ্ছু চাইন না। এই বেটি, চুপ। এই মন্তাজ আলী, তুই অউ কিতা লাগাইছস? তুই তো আমার আপন ভাই, কিতা লাগি আস্তা গাঁও হুনাইলে? ও সোনা মাই গো, দুনিয়ার মানষে জানতা না তে কিতা করতা? ও রুবেল, কুনু টেনশন করিও না, কাজ চালাইয়া যাও, আমি খানি পানির ব্যবস্থা কররাম। ওই, ওই, আনতে সময় তো দুনিয়ার মানুষ তুকাইছো না। অইছে তো, মান ইজ্জত তো বাড়ের, তালুকদার বাড়ির ইজ্জত একবারে নিলামো তুলি দিলায়। আমি আত্মহত্যা করা ছাড়া অখন কুনু পথ নাই গো মাই। মানে? মানে কিতা? অখন আনা মাতি তুমি ঘরো যাওগি কিতা লাগি? এ, হুনো, আনা মাতি যাইতায় কেনে অখন তুমি? প্রিয় গাইস, আপনারা লগে থাকউক্কা, দেখউক্কা, আমি এই অত সময় ধরি অনশন কররাম। আমার বেবা ঠাউরে দেখের, কিন্তু আমারে ডাক দি ঘরো নিয়া বওয়ার না, আমারে আমার বউরে আমার আতো তুলিয়া দের না, কিন্তু আমি যত সময় আমার বউরে পাইছি না। এ, কই যাও না, উবা চাই। আল্লাহ বাঁচাও, জিনর ফুড়িয়ে যে হাউক মারলো। কই যাইতাম আবার, তারে যে থইয়া আইলাম, খানি দিতাম না নি, উপাসে মরি যিরা কিবা। কিতা কথা কইতা? ইগুন আমরা আমার ফুয়ায় আমি খাইতাম করি, তুমি লইয়া যাওগি কেনে? আও, হুনো মা, তে ব্লাউজ তোর ফুয়ায় খাইবো না, আমি যাইরাম গি। ওবা, তুমারে কয় নম্বর শয়তানে ধরছে কইবায় নি? ও হুন, তোর নীতিবান ফুয়ার না নীতি উছলি গেছে। কেনে যে আল্লায় বাট্টি দিলা, আর দুনিয়ার যা বাউ জুলি জ্ঞান আছিল তোর মাথার ভিতরে আল্লায় ঢুকাইয়া দিলে, এই জঙ্গা কারবারির ঘরো কারবারি। ঠিক তো আছে বেটা, যত সময় কটাইয়ে নত অইছে না, অত সময় লগ ছাড়বায়। ওই, ওই, তুমি আমার লগে থাকবায় গো বউ, দেখি তোর মারে কুনতা কইলাম বাচ্চা। আম্মা, তুমি ইতা কিতা লাগাইছো কও চাইন? ই কুযুক্তি দিয়া বিচারারে কেনে নষ্ট কররায়? কিতা বে? ও ফুটি চাউলা ফুয়া, কি জাত মাত মাতরে? অনশন আর ফাঁসির দাবিতে কটাই মিয়ায় ফুরি দিতা না। ইতা ঢং পাইছইন নি, জামাইর ঘর থাকি টান মারি গিয়া ফুরি লইয়া যাইতা গি। এখন দেখবায় নে কুন বাঁশর চিবাত আরাই, ফাটা বাঁশর চিবাত বাবায় ঢুকাইমু। চাচারে তো বালা করি চিনো বা, বেশি বাড়াবাড়ি করলে তালাক দেওয়াই দিবা। কারে তালাক দেওয়াইলি? তাও পপিরে নি, তা কিতা মগর মুল্লুক পাইছইন নি? দরকার লাগলে অতারে কইয়া নানি পট্টল দি ঘরর মাঝে আগুন ধরাইলিমু, অউ মন্তাজ আলী আমি। এ গো, তুমি বেশি বাড়াবাড়ি করাত যাইও না, এসে মামলা সামলা অইলে তুমারে তারা ফাঁসাইলিবা। দূর, আমি পারতাম কেনে বে, দূর। তুমি কেনে ফাঁসতায় না? কইমু তুমারে 1 নম্বর আসামি দিতো। তুমি সব নাটর গুরু। না বেটা পুত, বাবা ফাঁসতাম কেনে? বাবারে পুলিশে ধরতো কিতার লাগি? বাবা বাজার বাওত থাকি, অতার পেটো ভুক লাগলে নানি বাবায় অলা খানি চানি নিয়া দেয়। ও বাতেশা, বারিক চাউলর ফুলা করো, অতারে বাদে মাদানে নিয়া দিতাম অইবো। বাবা কখনো ফাঁসতাম না বেটা, হি বুদ্ধি মন্তাজ আলীর আছে। তুমি কুনু চিন্তা করিও না, আমি বারিক চাউলর ফুলাও বানাইরাম, লগে ডিম একটা সিদ্ধ করি দিমু, ইতা একটু শক্তি পাইবা। কিতা লাগি গো মাই, ই হারাম কামো অউ ডিম আর ফুলাওগুন নষ্ট কররায়? হবায় চাও, আমার গাইলা ফুয়ার হালত দেখো, ইগুরে কিগিয়ে বে কইছিল স্কুলো পড়াইতো, কুন্তা বুঝে না, এ বেটা গুলাম বাইচ্চা। ইতারে যুদি না খাবাইয়া সেত না তুলি বুঝছো নি, তাইলে আন্দোলন জোয়ারর আগে শেষ অইযিবো। ইখান বুঝো না নি কুনানর খবিস কুন জাগার? এ হুনো, তুমি তার কথাত কান দিও না, তুমি যাওগি, ইতা পেটো ভুকে মরি যিরা। ওই, ওই, আমি যাইরাম গি, আন্দোলন থামানি যাবে না কখনো, গুলাম বাইচ্চা চাইস না, আমি যাইরাম গি, ওটা লইয়া তুই ফুলাও রান লুসিয়ে। মাইজি, অউ যে এখান জিনিস কররায়, বেটারে ইন্ধন দিয়া নষ্ট কররায়, ইগুর ফল কিন্তু ভালা অইতো নায়। বেটার ঘরো যদি লাগছো, দেখবায় তুমারও ক্ষতি অইবো, কইয়া দিলাম। ওই গো মাই, তাইন যে দরদি আছইন, দরদির ঘরর দরদি, মা বাপর কুনু কথার মূল্য নাই, তাইন অইগেছইন মুরব্বি। আপনারা বাস্তব টিভির লগে লাইভো থাকউক্কা, মূল ঘটনাত আপনারারে লইয়া যাইয়ার। আপনারা দেখরা তো, কিতা ঘটের ইখানো। মেইন ঘটনাটা পাইলিবা আপনারা, একটু থাকউক্কা লাইনো আপনারা। এরে, তুমার মনে মনে কিতা কও চাই? ওই কিতা, তুমারে নু কইলাম আমারে একটা চা দিতায়। অউ অবস্থায় তুমি চা খাইতায় নি বা? দেখরায় নায় তুমার দামান্দে কিলা কান্দিরা। আচ্ছা, অইছে বেটি, তুই মাতিস না। এরে হুনো চাই, ভাইসাবে সৌদি থাকি ফোন দিয়া আমারে জিকাইরা, কিতা গো তুলনা, তোর ফুরি লইয়া কিতা ঘটনা ঘটছে, নেটো দেখি ভাইরাল। আচ্ছা, কও চাইন আমি জবাবটা কিতা দিতাম? ফোন তো আমার মোবাইলো আর বন্ধ করি রাখিছি। তুমার ফোন বন্ধ থাকলে তো আর মানষর ফোন বন্ধ নায়। আতে আতে মানষর গেছে ইতা খবর গিয়া পৌঁছি হারছে। মানে যেটা রইছে নি কও চাইন? ইটা তো নিজরটাই করলা। আপন ভাই অউ কাম করতে পারলি। তো করবো না নি? দুশমনি করার লাগি তো সুযোগ তুকার তারা। এর লাগি তো আমি যাচিয়া গেছলাম তারারে আত করার লাগি। আমি অতখান ভাবছি না যে ঘরর খান্দার মানষে আমার অতখান করবো। তাও আমার একেবারে রক্তর মানুষ। ও আব্বা, এখান সমাধান দেও রে বা, আমি কিতা মরি যাইতাম নি? হাছা কথা তো। আমার ফুরি কিতা সংসার করতো না নি, জামাইর ঘর করতো না নি? যুদি মদখুর অয়, গাঞ্জাখুর অয়, জুয়াখুর অয়, তাই তো জামাই, তুমি ইখান আগে দেখিয়া দিতা আছলায় না বিয়া, এখন আটকাইলে লাভ অইবো, তাইরে যাইতে দিতায় না। শুরু করিয়া তো চিন্তাত পড়ি গেছি, আটাইতাম কিলা? অখন দেখি আমরারে জিকাও, কেনে গো? ই সময় কইছলাম না নি যে ঝামেলা বাড়াইও না, বাড়াইও না, হুনছিলায় নি আমার কথা? আমি তো ফুরির ভালা চাইছলাম, আমি তো ভাবছিলাম যে হকলতা দামান্দে ছাড়িয়া আইয়া আমার গেছে তওবা করিয়া আইয়া মাফ চাইবো। করছে নি তওবা? উল্টা আরো বিদ্রোহ ঘোষণা করছে, তুমার ফাঁসি চার, বউর মুক্তি চার। ছি, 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 তুমার তো নাই নাই ও, আমার গুষ্টির অকলেও জানিলছইন মান সম্মান আর রইছে না। ইতা তানর গাত লাগের নি গো আম্মা, তাইনর আর কিতা? মাঝখান থাকি আমার সংসারটা ভাঙবো। এই বেটি, মুখ বন্ধ কর। জ্বালার উপরে জ্বালা দিস না। অখন কিতা করতায় তে? বই থাকতায় নি জিম মারিয়া? না বারইয়া গিয়া কুনু সমাধান দিতায়? আচ্ছা, এটা হুনো, আমি চাইলাম কিতা জানো নি? শয়তানর মুখে একটা জুতা মারতাম। আরো রইছে নি তুমার মারামারির ধান্দা? সবটা বাদ দিয়া তুমি আফুসো যাও অখন। ও আম্মা, রাখো রে গো। আব্বা কিতা কইতাছইন একটু হুনি। ওই, হুনো আমার কথা। গাইস অকল ফলো করছইন নি আপনারা? বুকের মাঝে দুঃখর কথাগুলো লেখা। বেটাই, মানে তুমার লাগি খানি আনছি, অনো খাও আগে। উবা রও বা, খাইমু। আগে কইলাই। শ্বশুরের ফাঁসি চাই, দিতে হবে, দিতে হবে। আমার বউয়ের মুক্তি দিতে হবে, দিতে হবে। ওটার চামড়া তুলে নেব আমরা। ওই বেটাইন, জুরে দেও, জুরে দেও। তুমরার চাচিয়ে নানি বারিক চাউলর ফুলাও আর ডিম ভুনা করের। এই দেও, দেও, রুষে মারো, খেতে থাকো। চিন্তা করউক্কা গাইস, আমার চাচা হউর আর চাচি হউরে আমার দুখ বুঝছইন, কিন্তু কাটা কাফির আমার হউরে আমার কইলজা ছিড়িয়া লই আইছে। গাইস কিতা বে? হ্যাঁ? বুঝতা না রে বাবা। শ্বশুরের ফাঁসি চাই, দিতে হবে, দিতে হবে। আমার বউয়ের মুক্তি দিতে হবে, দিতে হবে। শ্বশুরের ফাঁসি চাই, দিতে হবে, দিতে হবে। আমার বউয়ের মুক্তি। ওই বেটা, ও দামান বেটা, বা আছে। হাসানি বা? হ্যাঁ? তে চাচা উতা রাখো চাই। ও বেটা, যাইস না, ঘরো যাওয়ার লগে লগে হুতাইয়া জবো করি লিবো। হ্যাঁ? অখন তো ঠিক আছে বা। না রে বাবা, অত সুজা নায়। কিতা কও বা চাচা, আগে পুলিশ আইবো, র‍্যাব আইবো, আমার বউ উদ্ধার করমু, এরপরে বুঝে পড়লে যাইমু, নাইলে যে আমি নাই রে বাবা। নিয়াও কাম লইলতায়, অইতো নায়। দে, দে, তুমার দামানরে তুমি ডাকো। আচ্ছা বাবা। ও রুবেল, তুমার হউরে ডাকরা, তুমি ঘরো আইতায়। ঘরো আও, কত সময় ধরি উবাইছো, চা নাস্তা খাইতায় না নি? এরে, ঘরো আও। আম্মা তুমার লাগি গরুর মাংস ভুনা করি রাখছইন। হ্যাঁ? গরুর মাংস? হাছাউ কইরা নি? ও চাচা, ও আফজল, আস্তা দিন ধরি উপাস রে বা, আর গরুর মাংস রান্দা অইলে আমার পেটে উঠে আ করি দে। রুবেল ভাই, নতুন কুনু চাইল চলের, তুমি ফান্দো পড়িও না। তুই ইতা মাত মাতিস না, তোরে তো 1000 দিলাইছি খালি মিছিল দিতে। কাকু, বাস্তব টিভির লাইভ চলতো নি বা, না বন্ধ করতাম, কও চাই বাজান? ওই, চলতো, চলতো, আরো দুই তিনবার লাগাইয়া কও, চলতো। ও বেটি, হাই অ্যান্টিবায়োটিক যেটা একটা দিল। এরে, তুমি যুদি অখন ঘরো আও না, তে আমি তুমারে তালাক দিমু। হ্যাঁ। ওই রে বাবা, তুমি যুদি হউর হউরর কথা হুনো না, তে তুমারে দিয়া আমরা রইতো কিতা? হ্যাঁ, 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 হ্যাঁ। আল্লায় জানইন কিতা কানাকানি চলের। সুপ্রিয় দর্শক, একটু বাদে দেখউক্কা, কিছু কানাকানির দৃশ্য চলের। Important, important, important. দেখি, কাজিরে একটা ফোন দে চাই। এখানে আমার বাবা তোরা, হ্যাঁ? আব্বা, আমি বা, আমি বুঝছি না রে বা, আমারে মাফ করি দিলাও। বাবা রে, তুমারে আমরা মায়া করতে কম করি নি বেটা। ও বেটা রুবেল, ও তুই কিতা করলে বেটা? আমারে তো বেইজ্জত করি লাইলে। দূর রে বা, আমার বউয়ে আমারে ছাড়ি দিরা, তুমি অনো ফেরাফেরি কররায়। ও আব্বা, আমি তুমার কাছে রে বা ওয়াদা করলাম, আমি আর জিন্দেগিতে জুয়া টুয়া খেলতাম না রে বা। ও বেটা, ই পাগলামি না করিয়া সুজা আইয়া তুমার হউররে কইলিলে তো অইতো। ও গুলাম বাইচ্চা মন্তাজ আলী আর তার বউয়ে আমারে কুচাল্লা দিয়া রে গো মাই অতখান করাইয়া লইছে, আমারে আল্লার ওয়াস্তে মাফ করি দেও। ইতা কিতা মাতে বে পাগলে, হ্যাঁ? আব্বা, সর্বনাশ অই গেছে বা। আর কিতা সর্বনাশর বাকি রইছে বেটা? গুলাম বাইচ্চা রুবেলে আমারে বেইজ্জত করি লাইছে। আমার লাগি যে লন্ডনি ফুড়ি বিয়া ঠিক করছিলায়, তারা ফোন করি না করি দিছে। হ্যাঁ? ও কিতা কস রে বাবা? আমারই সর্বনাশ কে করলো? তুই করছস, নিজর আতে নিজর পাও কুড়াল মারছস। হ্যাঁ? কিলা বা ভাইসাব? তুই চাইছলে রুবেলরে দিয়া আমার ইজ্জত মারতে, কিন্তু তুই ভুলি গেছস, তুই যে আমার মার পেটর আপন ভাই। তুমার কারণে আইজ এই খবর দেশে বিদেশে ভাইরাল অইছে। আমরার দামান তো ঠিকউ আছইন, তুমি কার ক্ষতি করলায় মন্তাজ ভাই? হ্যাঁ? ও বেটা রমজান। আমি না করছিলাম রে বা, পাগলামি করতে না। অখন কার ক্ষতিটা অইলো? ও রমজান। বাস্তব টিভির বাস্তবতা বন্ধ, যাই। ও মতই। মন্তাজ চা, আসলে তুমি তুমার নিজর ক্ষতি করিলিছো। ও ভাইসাব, আমারে মাফ করি দিলাও রে বা, আমি তুমার ক্ষতি করাত গিয়া আমি নিজর ক্ষতি করি লাইছি। হুন মন্তাজ আলী, ময় মুরব্বিয়ে কইতা, পানির ছেদ মারলে আটুত পড়ে। ইগুতা আরবার প্রমাণ করলে তুই। কিতা বেটা, রুবেল, হউরর কিতা ফাঁসি চাও নি? না আব্বা, ইতা কিতা কইন, গরুর মাংস দিয়া ভাত খাইতাম চাই। যা বেটি, বেটারে লইয়া ঘরো যা। আপনারারে কইলাম, বালা মানুষ ঘরো যায়, আর শয়তানে অলা আছাড় খায়। ওগুর লগে না নি। তোমার কররও ভাই, এটা বাড়ি মারবা। তোমার অন্য ভাই বাড়ি মারবা। তুমি তোমার গালা দিক মোবাইল ইউটিউব নাটক বাদে। ও আছে তো, অন্য আমরা বাড়ি মারবা এমনি। হয়, হয়। হ্যাঁ, হবাই রাখো, হবাই রাখো। তারা ছাড়বো, হউ জিও বাংলা। হ্যাঁ। অ্যাকশন। আর মিন্টু, মিন্টু, পয়সা ধর। ও, তুমি আইলা এখন বলে। লে, কিতা? জামাল শাহ। কিতা, এই যে বেশ যত না। তোমার তো পুরা সালমান খান লাখান লাগে। বাতাস বাবু, তুমি সামনে আগাইছিলা আরো। কে? তুমি সালমান শাহর। সামনে আগাইছিলা। কে? হাই। তুমি কোথায়? হ্যাঁ রে, যাও, সরো। সালমান শাহর ফ্রেন্ড, জামাল শাহ। জামাল, ও, জামাল শাহ, ঠিক আছে। তুমি এই জায়গায় সালমান শাহর ফ্রেন্ড। ওই নো, ঠিক আছে। জামাল শাহ কইছো আমি, নানি? তুমি সালমান শাহর ফ্রেন্ড, জামাল শাহ। ওকে। এ কইবা আগে, বলে, বাতাস বাবু আরো আগে যাও না। এ তোমার আগে বলে লাগাই, ছোট মিয়া কইবো, আমি জামাল শাহ নি, তো হয়? তুমি সালমান শাহর ফ্রেন্ড? জামাল শাহ। জামাল শাহ। এ বাদে বাচ্চাটা দিব। আমরা দিও। বলে তো ভিতরে, ভিতরে। আচ্ছা, তাকি থাক, তাকি থাক। বালতি ওরা। অ্যাকশন ডায়লগ আমার। ওই, আমি তো, তুমি কি করাই হয়নি পুরা? কি কর আনতাম তো। তাইলে আচ্ছা, বাতাসে একটু আগাও, একটু ঠিক করে আমরা। একটু ও থাকো, ও থাকো। আর একটু ও লইলা। ও আগাই দিও ডায়লগর লগে লগে। ডায়লগ দিয়ে দেখো না যাইও। বাতাস আমার নাচি নাচি। নাম বদলাই দিলা, নাম দিলাইলা জামাল শাহ, বুঝলাম না বিষয় কি। জামাল শাহ নাম দিতাম না নি, তুমি তো সালমান শাহর ফ্রেন্ড জামাল শাহ, আমার প্রিয় নায়ক। একটা সেলফি। ও আছে, ও নি ভাই। তে যাও, ও নি ভাই। তে তুমি অইলা গিয়া আমার প্রিয় নায়িকার ফ্রেন্ড। নায়িকা শাবনূরর ফ্রেন্ড তুমি অইলা গিয়া। হাসানি। যাও, একটা গান গাইলেই। পয়লা অখন কইলে একটা সেলফি হবো। ও আছিল, ও আছিল। বাবু, কিশোর গ্যাং যাবে। হ্যালো, ভাগনা। আমাদের ভাগনা। বললেই হবে। ইসলামউদ্দিনের ভাগনা। দাও। মারো। ওকে, ওকে, রেডি? আচ্ছা, আচ্ছা। ইয়া, রোল, অ্যাকশন। একটা সেলফি, প্লিজ। সালমান শাহ লাখান লাগে নি আমার? কিতা যে বলো, তোমাকে পুরা লাগে সালমান শাহর মতো। I am ফিদা। উফ। আমারে যদি সালমান শাহ লাখান লাগে না নি, তে তোমারে শাবনূরর লাখান লাগে। ও মাই গড, আমি শাবনূর। না। ইয়া, ইয়া। শাবনূর ডাইরেক্ট শাবনূর অওয়া যাইতো না। যাইতো না নি, কেনে, কেনে? শাবনূরর বান্ধবী। বান্ধবী তুমি লাগে কোহিনূর। কোহিনূর। ও মাই গড, কোহিনূর আমি। কোহিনূর আমি, আমার নাম কিতা দিছো? জামাল শাহ। তোমার নাম তুমি ভুলে যাও নি? জামাল শাহ কোহিনূর। মিলছে না নি, মিলছে, মিলছে। তুমি এখন ইয়ত লাগাও, টিকটক লাগাও। ওই, ওই, ওই। দেখো, এটা নি? আচ্ছা, তুমি ও কোমর মারার সময় একটু টান মারি দিছে। গান কোনটা গাইবা? কোনটা গাইতাম? বিজয়ে লিখেছি তোমারই নাম, বুঝি। বিজয়ে লিখেছি তোমারই নাম, কোনোদিনও মুছে যাবে না। আচ্ছা, করেছো, ওখান থেকে এইবার বিচারে দিব, এই বাবা। আমি গান গাই না গো। কি শুনবে কেন? পোলা আমার এই যে টিকটক করে। কোন হারামজাদা? সবাই যাইও গিয়া কে? আম্মা, আপনি তো ঠিক আছে, ভালা কথা। আপনারে কওয়া বাদে আপনি বেশ বার বদলাইরা না। গাঁওর মানুষ আইন নন টিকটক করে। গাঁওর মানুষ, তোমার বাপ বা। কিতা? বাপ তুমি কইও না। আমি বিয়া বাদে কইমু বাপ। তোমার ঘরর মানুষ। তোমার ঘরর মানুষ। কোন কি দেবো? তোমার ঘরর মানুষ। আজান অইবো, আজান অইবো। ওই সাব ওই। না, বন্ধ করে আসছি, বন্ধ করে আসছি। পোস্ট, পোস্ট, পোস্ট। কালা চিত্তা করিয়া খাও। ওকে, ওকে, রেডি, রেডি। শালা আপু। Action. Ready, ready. Ready. তুমি মোর জীবনের ভাবনা, হৃদয়, ইয়াল্লা, রোগে টান নাই। সুখের দোলা। হৃদয়ের সুখের দোলা। আম্মা। নিজ ছি, ছি, আম্মা, এটা কোন বেশ আরম্ভ করছেন? এটা কিতা অবস্থা আরম্ভ করছেন? আপনি বাইরা মানুষ লইয়া ইখানো আইয়া টিকটক করা? ইয়াল্লা জামাল, তুমি তো কিতা মাতো? বাইরা মানুষ কই থাকি আইলো? এই তো আমরা ঘরর মানুষ। ছি, ছি, কিতা? একটু ধরো। ও চাওয়া বাদ দে, তাই ও ভাই। আমার বাবা ভালা লাগে। বাতাসা, তুমি না, না। নামাজে দিতে যাকি। দূর বেটা, নামাজে দিতে যাকি। দূর বেটা, নামাজে দিতে যাকি। আমি এখন জামাল সাহেব, ওটা ছোট নি। আমার আব্বার লাগে। আপনি কে দেবো? ওটা বারো চোখ মারবো, ভাই, জাগি, জাগি। ইন্নালিল্লাহ, নাউজুবিল্লাহ। তোমার নামাজ পড়বা? ওখন আমি জামাল শাহ, সালমান শাহর ফ্রেন্ড। আমার ফ্রেন্ডে ছোট কইলছুন তুমি। না, এটা ও তোর আগর হুরু থাকতো ফ্রেন্ড। তোর যে কথা কইছিলে লাগতো না, ওটা। হৃদয়ের সুখে আম্মা, আপনি তো নষ্ট হয়েছেন, আমার বাপে নষ্ট হয়েছে। কিতা বা, ও পাকনা শুরু হওয়ার লাগে কিতা, মানতে না, মাথা। সমস্যা নাই, আমি কলম লাগাইয়া দিব রে তোমার বাপরে। না বেটা, পাক না। না, চুল কালা হয়েছে, পাকনা কিতা বা? চুল তোমার সাদা দাড়ি হোক। আম্মা, তে শুনো, আমার বাপরে কিতা? বাপরে চাল্লায় না। চাল্লায়, চুল চাল্লায়। হয়েছে। বাপরে লোকে দিল আরো বলে। দিবানে, আমার সিঙ্গেল আছে, দে। আচ্ছা। আম্মা, শেষমেশ আপনি আমার বাপরে চাল্লায় না। আমার বাপরে নষ্ট করি ছাড়া আপনি, জানি? কিতা বা? আমার তো কিতা বানছো? হ্যাঁ? চুল পানা চুল ঘুরছো না কিতা? ঘুর বেটা, টাক মাথা। চালু দেখা যায়। আপনার ভাই দেখো, এত সব গাইনে কালা, নিজের হাতে কালা করে দিচ্ছে। রেডি? যা, রোল, অ্যাকশন। দূর ও বেটা। চুল পাইতে কই মাথা? মাথার চুল আছে না, একটা দুই সাইড দিয়ে আছে, তা ওর জন্য দোলা দোলা। আর দোলা এখানে তোরে তো বিয়াইনে কালার মাইরে আবার হালা করে দিবে।